สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ กับบรรยากาศ ตามที่พี่น้องป้องปายได้เห็นครับตอนนี้ ถือว่าฝนซาเลยครับ ลงเม็ดหน่อยๆ จั่งได้ออกมาถ่ายคลิปให้มิตรหมอแคน แฟนหมอลำ แฟนคลับ FC ได้เบิ่งในช่วงสายๆ ครับ มาช้ายังดีกว่าไม่มา พาพี่น้องหลายผู้หลายคนเนาะ พี่น้องป้องปายแฟนคลับ FC มาเบิ่งธรรมชาติ มื้อคืนฝนตกเบิดคืน มื้อนี้ครับเป็นมื้อสันวันดี เป็นมื้อที่หลายๆ ผู้หลายๆ คนรอคอยเนาะ ทางกำอำเภอโกสุมพิสัย มหาสารคาม คือบ้านแพงนั่นเอง เป็นมื้อสุดท้องน้องสุดท้ายจริงๆ ครับ เป็นฤกษ์มื้อได้มื้อได้เว็น ได้มื้อที่หลายๆ ผู้หลายๆ คนรอคอย มื้อวานนี่เป็นอุปสรรคหลายอยู่ครับ ได้โยกย้ายเปลี่ยนถ่ายสนามเนาะ เนื่องจากว่าสนามโรงเรียนบ้านแพงหนองเหนือ บ่เป็นใจ หลังจากฝนตกมาข้ามมื้อข้ามคืน สนามเละตุ้มเป๊ะ ถ้าลงเวทีได้ก็จริงครับ แต่สถานที่หม่องเบิ่ง หม่องเซา บ่เป็นตาได้เนาะ เป็นอุปสรรคกับรถราของทีมงานนำ บ่ติดครับ แต่มันบ่แล่น มันลื่น เฮ็ดให้เป็นตม เลยปรับเปลี่ยนย้ายสนามกลับมาที่เก่าที่เดิม กับหม่องเปิดฤดูกาลปิดฤดูกาลที่ผ่านมา นั่นก็คือข้างสนามกีฬากลางบ้านแพง ทางทีมงานผู้อยู่เบื้องหลังก็เฮ็ดงานเบิดคืน มื้อคืนนี่ก็สู้กันคัก เพื่อเร่งงานครับ เร่งงานจั่งใด เร่งงานเพื่อให้ทัน เพราะมื้อนี้เป็นมื้อแสดงแล้ว เป็นมื้อทำการแสดง ผู้ใดทันได้เข้ากลุ่มปิดก็ฟ้าวๆ เด้อครับเด้อ มื้อนี้เป็นมื้อสุดท้ายแล้วเด้อ มื้อนี้ล่ะเป็นมื้อที่แอดมินตาลาย แอดมินปวดหัว เพราะหลายคนสิมาเข้ามื้อนี้ ไปเข้าซื้อบัตรจองตั๋วมื้อสุดท้ายก็ธรรมดาครับ มันก็เกิดเรื่องเป็นประจำทุกฤดูกาล ที่ว่ามีกลุ่มปิดเนาะ บ่ทันแหน่ก็ฮ้ายมัน แม่นแท้ในช่วงระยะเวลาใกล้ครับ ตกค่ำย่ำเย็นนี่ โอ้ย เร่งกันคักแอดมิน พี่น้องมิตรหมอแคน แฟนหมอลำผู้เข้ามาทีหลังก็ ในคอมเมนต์ไหลรัว ย้านบ่ได้เข้า เนื่องจากเจ้าของมาจองผิด มาจองพลาดนั่นเอง ดังนั้นฟ้าวครับ ซ้ำมันยังมีเวลาอยู่ก็ฟ้าวเข้าเนาะ กลุ่มปิด แอดมินเพิ่นจั่งสิบ่ปวดหัว พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำก็อย่าลืมครับ อย่าลืมอย่าพลาด ไปเบิ่งไปแยง มื้อแลงนี่ครับ มีโชว์ใหม่ โชว์ของหล้าน้อยอุ๋งอิ๋ง โชว์วัฒนธรรม พี่น้องก็สิเห็นคร่าวๆ มีศิลปินรับเชิญมากมาย ศิลปินรับเชิญหลักๆ ก็ค่ายโตเกียวมิวสิก นั่นศิลปินรับเชิญหลักๆ ครับ ก็ยังมีศิลปินรับเชิญอีกหลากหลายผู้หลากหลายคนที่บ่ทันได้เปิดเผย ให้กับมิตรหมอแคนแฟนหมอลำได้ฮู้ได้ทราบ ก็มีแขกเหรื่อมากมาย ที่สิเข้ามาสร้างความสุข ให้กับมิตรหมอแคนแฟนหมอลำในค่ำคืนนี้ ระหว่างก่อนปิดฤดูกาล เฮาก็ได้เห็นแล้วว่า เห็นหยังครับ เห็นการไลฟ์สด เพิ่นจัดเป็นประจำทุกๆ เทื่อนั่นล่ะครับ ทุกๆ ปีเนาะ มีการไลฟ์สดแมวล่ามาแล้ว แมวล่ามาแล้วทุกปี ก่อนปิดฤดูกาล มื้อนี้ก็สิมีแมวล่าในช่วงบ่ายๆ น่ะกะมั้ง ก็อาจสิมีคือปีที่แล้วอยู่ ไปสร้างความม่วนซื่นฮอแซวให้กับมิตรหมอแคนแฟนหมอลำ อย่าลืมอย่าพลาดครับ มื้อแลงเป็นโชว์ใหญ่ โชว์ใหญ่โชว์ใหม่ ของสาวน้อยเพชรบ้านแพง ของหล่าน้อยอุ๋งอิ๋ง เว้าเรื่องหล่าน้อยอุ๋งอิ๋งไปนำ พาพี่น้องเบิ่งธรรมชาติไปนำ ฝนก็ตกรินโปรยปรายครับพี่น้อง ทางกำเมืองสารคาม โกสุมพิสัยก็เป็นแบบนี้ล่ะครับนี่ บรรยากาศก็คือสิคือกัน แต่ดีแน่ สนามดี สนามดี ฝนตกรินส่ำนี้บ่เป็นอุปสรรคสับ บ่เป็นอุปสรรคต่อการแสดง ถึงจั่งใดมันก็ต้องได้ปิดแน่นอน ค่ำคืนนี้ ก็เป็นกำลังใจให้เนาะ สำหรับมิตรหมอแคนแฟนหมอลำผู้กำลังเดินทางไปก็ดี ทีมงานเหล่านักแสดง ที่ต้องกัดฟันสู้คืนสุดท้องน้องสุดท้าย สร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำ ตลอดสอดแจ้งจ่างป่าง โดยเฉพาะศิลปินโตหลัก ศิลปินโตเป้าดาวเด่น ของวงสาวน้อยเพชรบ้านแพง นั่นก็คือหล่าน้อยอุ๋งอิ๋งนั่นเอง ก็ขอบคุณพี่น้องเด้อครับเด้อ พี่น้องป้องปายหลายผู้หลายคนที่มาเบิ่งที่มาแยง ช่องไทยศรีเกตชาแนล ผู้ใดยังบ่ได้ติดตาม เข้ามาแล้วเบิ่งแล้วก็อย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์ เพื่อเป็นกำลังแฮงเชียร์แฮงใจ ทางด้านช่องอื่นๆ ก็ได้เบิ่งครับ แต่ผมบ่ได้เบิ่งในโทรศัพท์ ผมไปเบิ่งในไอแพดเนาะ เบิ่ง กดคอมเมนต์ก็ไปคอมเมนต์อยู่ แต่ว่ามันเป็นอีกช่องหนึ่งครับ มันคนละช่อง ในการไปคอมเมนต์อีก ในไอแพดมันก็เป็นช่องไอ้คนเมืองศรี แต่ช่องที่ผมเฮ็ดอยู่นี่ เฮ็ดยูทูบอยู่นี่ เป็นช่องไทยศรีเกตชาแนล ขอบคุณพี่น้องป้องปายครับ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม